เกษตรกรจังหวัดนครพนมครับ เขาบอกว่าประสบความสำเร็จในการปลูกทุเรียนหมอนทอง สร้างรายได้ ชูเป็นพืชเศรษฐกิจทางเลือกใหม่ของคนในพื้นที่ครับ ที่จังหวัดนครพนมครับ เกษตรกรในพื้นที่เพิ่นสามารถพัฒนาการปลูกทุเรียนสายพันธุ์หมอนทอง ก้านยาว และกะมูซานคิง จนประสบความสำเร็จ และกะเริ่มเก็บผลผลิตออกสู่ตลาดเป็นปีแรก ท่ามกลางความสนใจของเกษตรกร และกะหน่วยงานด้านการเกษตรในพื้นที่ สวนทุเรียนแห่งนี้ครับ เป็นของดาบตำรวจพิทักษ์ ต่อยอด อดีตนายกองค์การบริหารส่วนตำบลบ้านเผิ้ง อำเภอเมืองนครพนม ซึ่งเขาบอกว่าใช้เวลาเกือบ 5 ปีนะครับ ในการพัฒนาพื้นที่กว่า 20 ไร่ ปลูกทุเรียนเกือบ 500 ต้น โดยกะยืนยันว่าคุณภาพรวมไปถึงรสชาติของทุเรียนนครพนมนี่ บ่แพ้แหล่งผลิตชื่อดังหลายจังหวัดอย่างแน่นอน ปัจจุบันนะครับ กะเปิดจำหน่ายหน้าสวนในราคากิโลกรัมละประมาณ 160 บาท และกะคาดว่าปีแรกจะมีผลผลิตบ่ต่ำกว่า 2 ตัน ล่าสุดครับ นางมณพร เจริญศรี สส. นครพนม พร้อมเจ้าหน้าที่จากหน่วยงานด้านการเกษตร และกะผู้นำท้องถิ่น ลงพื้นที่ไปติดตามความสำเร็จของศูนย์ทุเรียนดังกล่าว พร้อมหารือถึงแนวทางส่งเสริมการปลูกพืชเศรษฐกิจในพื้นที่ เพื่อเพิ่มรายได้ให้กับเกษตรกร และกะต่อยอดสู่ตลาดการส่งออกในอนาคตอีกนำ ข้อมูลจากภาคการเกษตรนะครับ ระบุว่าปัจจุบันเนี่ย จังหวัดนครพนม มีพื้นที่ปลูกทุเรียนรวมกว่า 11,000 ไร่ กระจายอยู่ในหลากหลายอำเภอ และกะเริ่มได้รับความสนใจในฐานะพืชเศรษฐกิจใหม่ของพื้นที่ลุ่มน้ำโขง โดยจุดเด่นสำคัญครับ กะคือศักยภาพด้านการขนส่ง และกะการค้าชายแดน ผ่านสะพานมิตรภาพไทยลาวแห่งที่ 3 ซึ่งกะเป็นการเชื่อมต่อเส้นทางส่งออกผลไม้ไปยังเวียดนามและกะจีน ทั้งนี้เองหน่วยงานที่เกี่ยวข้องกะเตรียมหารือแนวทางการสนับสนุนการเกษตร ทั้งด้านการตลาด การลดต้นทุนการผลิต และการพัฒนาคุณภาพผลผลิต เพื่อเพิ่มโอกาสทางเศรษฐกิจให้กับเกษตรกรในพื้นที่ต่อไปครับ